예, 안녕하세요. TV 미니두가입니다. 자, 오늘은 우리나라에서 두 번째로 큰 왕잠자리를 잡았어요. 너무 커서 놀랐어요. 그 주변에 날아다니고 있었거든요. 바로 거기가 길가예요. 거기에서 그냥 길을 걷고 있었는데 왕잠자리가 있는 거예요. 그래서 얘가 훅 해서 잡았어요. 그 애매미 소리인가요? 애매미 앙컷을 잡았어요. 잘 들어보세요. 유지매미 소리도 들리고 엄청 많이 들리지는 않아요. 지금이 8월달이라 매미들이 자취를 조금 감추는 시기거든요. 그래서 별로 없습니다. 매미들이. 그래도 오늘 좀 많이 잡았어요. 어제는 우리 엄마랑 아빠랑 같이 거미줄 같이 시청에 갔거든요. 시청에서 매미 엄청 많이 잡았어요. 말매미 2마리, 애매미 왕잠자리는 잡았긴 잡았는데 바로 놓쳤어요. 제가 잡았는데 근육 힘이 너무 좋아서 그냥 날아가 버렸어요. 제 손을 뚫고. 엄청 크다. 저 옛날에 목줄왕잠자리라는 얘를 잡았거든요. 걔도 그게 어마어마합니다. 그러면 쭉 가보면 많이 나옵니다. 그리고 왕잠자리를 소개하도록 할게요. 여기 쉼터에서 왕잠자리를 소개하도록 하겠습니다. 저기 오, 매미. 말매미라는 친구예요. 말매미는 좀 이따 보여드리겠습니다. 이미 잡았거든요, 앙컷. 드디어 본거지를 찾았어. 아이고. 일단, 좀 당연히 참매미겠죠? 왕잠자리 때문에 못 꺼내겠어요. 애매미 앙컷 보여드릴게요. 사냥관이 길게 나 있어요. 제가 이거 매미 사선에서 봤는데 스름매미도 길이가 약간 크더라고. 짜잔. 크기가 날개까지 더하면 중지손가락 2마리 정도 돼요. 엄청 작죠. 근데 지금 화면이 좀 화질이 조금 안 좋네요. 자, 그래도 산란관이 확실히 길죠. 지금 카메라에도 날파리들이 지금 다시 난다. 쇼츠 영상에서 봐야겠는데 이거 너무 나 오랜만에 잡아가지고. 자, 공개를 시작하도록 하겠습니다. 근육질 좀 봐. 너 다이어트 했냐? 어떡해, 미안.
와, 이게 바로 왕잠자리라는 녀석인데요. 우리나라에서 두 번째로 큰 잠자리라고 합니다. 대단하죠? 원래 저기 나무에서, 작은 나무에서 말매미 소리가 나는데 한번 가보겠습니다. 가라. 저번에 왜 왕잠자리를 잡았다가 놓치냐. 이 말은 제가 엄마한테 자랑하려고 했거든요. 엄마! 했거든요. 근데 갑자기 너무 힘이 세서 날아갔어요. 여러분도 근육 만지면 좀 단단할 거예요. 2마리나 있네. 한 마리 잡아야지. 뭘까? 잡을 것 같아. 이 감이. 어떤 게 수컷인지 봅시다. 저 위에 있는 게 수컷을 잡겠습니다. 제가 지금 카메라 설치 크게 없어서 화면을 잘 보여드릴 수가 없어요. 그랬어. 저다. 이 바로 우리나라에서 시끄러. 우리나라에서 가장 큰 말매미라는 녀석이에요. 크기도 장난 아닙니다. 그래도 왕잠자리에 비하면 그냥 큰 밀잡 꼬마? 이런 정도죠. 와, 시끄럽다. 오랜만에 잡네요. 그런데 약간 놓칠 것 같은 예감이. 여기 이쪽으로 와. 이쪽으로 안 오네요. 잠시 꺼내도록 하겠습니다. 아우, 시끄러워. 근데 말매미 조심하세요. 말매미 장어 손에 대면 살 다 뜯겨요. 나. 네오. 네오. 비명 소리를 들어보세요. 여기에 바른 칸이 엄청 크죠? 수컷입니다. 세레방이에요. 오. 제가 이런 거 잡을 때 상상도 못했습니다. 한 마리는 여기로 날아간 것 같은데. 다른 곳에도 말매미가 있는지 살펴볼게요. 여기에서 쉬고 날아갔거든요. 다 저기 위쪽으로 왔어요. 아쉽게도 저는 포기하겠습니다. 여기에서 제가 물잠자리 본 적이 있거든요. 근데 그때 못 잡았어요. 그때는 제가 체질 초보라서 지금은 좀 잘해요. 한 중수 정도? 그러면 무조건 잡는 건 아니에요, 다. 매미가 있었는데 말매미 비명 소리 때문에 놀라서 날아갔어요. 저기 또 있는데? 잡아보도록 하겠습니다. 못 들어갈 것 같아. 조용히 좀 해, 넌.
뚫고 이게 놀이터거든요. 제가 어렸을 때 엄청난 사건을 일으켰어요. 뭐냐면 킥보드에서 넘어져서 날아갔다. 넘어져서 정신력을 잃고 기절했고 제가 뭐지? 기억이 안 나. 어쨌든 조금 위험한 놀이터입니다. 위험한 아니. 또 있거든요. 다 날아가. 오줌. 상현이가 오늘따라 영상에서는 좀 닫기가 힘드네요. 제가 말매미 한 마리 잡았습니다. 말매미가 어떻게 강력한지 이제 좀 많이 알겠습니다. 자, 그러면 구독과 좋아요, 알림 설정 꼭꼭 눌러주세요. 안녕.